క్రీస్తు యేసునందు దేవుని పిల్లలైన మీకందరికీ కృపయు సమాధానములు మెండుగా కలుగునుగాక. ఈ ఉదయం కొరకు ప్రభువు అనుగ్రహించిన తన జీవపు వాక్కు 51వ సంకీర్తన 17వ చరణం. విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగి నలిగిన హృదయమును నీవు అలక్ష్యము చేయవు. విరిగిన మనసు పాపం పట్ల అసహ్యతతో, దానిలోని దుష్టత్వం మూలముగా భారభరితమైన విరిగి నలిగిన హృదయమును దేవుడు ఎప్పుడూ ఎన్నడూ త్రోసిపుచ్చడు. మన స్వార్థాన్ని, గర్వాన్ని విడిచిపెట్టి క్షమించే దేవుని కృప కోసం మొర్ర పెట్టినప్పుడు ఆయన మనలను అంగీకరిస్తాడని మనం దృఢముగా నమ్మాలి. ఎందుకంటే అటువంటి పశ్చాత్తాపం, అటువంటి దృఢ విశ్వాసం, శుద్ధ హృదయం దేవుణ్ణి మన దగ్గరకు నడిపిస్తుంది, దేవుని మనసును ప్రసన్నత చేస్తుంది. అట్టి కృప దేవుడు మనందరికీ అనుగ్రహించును.